죽디 말라 전설이 된 후에 죽도록 위대한 주차주국의 반영을 위하여 여기가 요충지다 이 지역 사람들의 오전통선을 거의 모두 파악할 수 있다 최정예, 스파이, 내 남파인무는 아, 통구야! 달동네, 슈퍼집 바보 아, 통구야! 통구? 새로 방구도 쓰는 친구가 말이야 그 딸다랑이야 내랜 남조선 나 새끼들에게 진정한 인민의 락을 보여주마사 처음 몰랐을까, 둘이 인생 나는 곧 역사를 이룩하고 갈 테니까 너무너무 바보인 문화 잘 수련하라 당해선 날 잊어버린 건 아니겠죠? 윗대가리들은 말이야 원래 우릴 다 안 믿어 고향 떠난 연어가 불안한 거디 연어들을 불러올리라 남파인물 아무런 실수가 없다고 생각하시오 방동구 아니, 원리와 죽는가 두려우십니까? 당에서 5마리만 잘 살펴준다면 목숨 따윈 얼마든지 내놓겠소 야, 나 혼자 펌 나게 즐기다 가면 그만이거든 나도 억여! 아, 나 혼자 펌는 아니거든 아, 나 혼자 펌! 아, 나 혼자 펌하자